جس شخص کی اولاد ہوئی حافظ قرآن، جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ কিয়ামতর ময়দানত ওই হাফেজে কোরআন, ওই আলেম, যারা কোরআন ফরি কোরআন মতো আমল গরি গিয়ে, তারার মা বাফরে এমন এক তাজ পরিধান গরাইবো, যেই তাজর আলো সূর্যের আলোর চাইতেও কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। جس شخص کی اولاد ہوئی حافظ قرآن، جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ কিয়ামতর ময়দানত কোরআন ফরিগিয়ে দে ইবার মা বাফরে যদি এমন সম্মানিত গরা যায়, পয়গাম্বরে বয়ান ফরমার, فما ظنكم بالذي عمل بهذا، যারা ফরিয়েরে আমল গরি গিয়ে তারারে কেন সম্মানিত গরিবো আল্লাহ। এতল্লাই আল্লায় কিয়ামত পর্যন্ত এই কোরআনর হেফাজত, সংরক্ষণ, রক্ষণাবেক্ষণ আল্লায় গরিবো। কিয়র মাধ্যমে গরিবো? হাফেজে কোরআন অলর সিনার মাধ্যমে কোরআনর শাব্দিক হেফাজত গরিবো, আলেম অলর সিনার মাধ্যমে কোরআনর শব্দ এবং অর্থ উভয়ানর হেফাজত, রক্ষণাবেক্ষণ গরিবো। এতল্লাই আল্লায় কোরআনর হেফাজত গরিবো মানি কিয়ামত পর্যন্ত কোরআনর এই প্রতিষ্ঠানর মাধ্যমে মুসলমান অলর সন্তান অলর, বাছাইকৃত সন্তান অলরে কোরআনর হাফেজ আলেম বানাই এই কোরআনর রক্ষণাবেক্ষণর কাজ আল্লায় আঞ্জাম দিবো। সুবহানাল্লাহ। إنا نحن نزلنا الذكر وإنا له لحافظون. صدق الله العظيم. وقال رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه، أو كما قال النبي عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী হাটহাজারী উপজেলাধীন মারকাজুত তালিম ও তারবিয়ার ব্যবস্থাপনায় বার্ষিক মাহফিল এবং দস্তারবন্দি অনুষ্ঠান প্রায় শেষের দিকে, একটু পরেই মোনাজাতে যাইবো ইনশাআল্লাহ। দেশর খ্যাতিনামা বড় বড় বুজুর্গানে দ্বীন, ওলামায়ে কেরাম গুরুত্বপূর্ণ দিক নির্দেশনামূলক নসিহত অনরার সামনে পেশ গরিগিয়ন। যথাযথ এবং যথেষ্ট বয়ান অইয়ে, আর লম্বা হনো বয়ান অইতো নয়, 10 মিনিট পরেই মোনাজাতে যাইবো ইনশাআল্লাহ। বিশেষ গরি আঁর আগদি জামিয়াতুল উলুম লালখান বাজার মাদ্রাসার সম্মানিত সহকারী পরিচালক, দেশের খ্যাতিনামা একজন রাষ্ট্রচিন্তক আলেমে দ্বীন, মানবসেবী আলেমে দ্বীন, তরুণ প্রজন্মের আইডল হযরতুল আল্লামা মাওলানা মুফতি হারুন ইজহার হাফিজাহুল্লাহু তাআলা ওয়া রাআ অত্যন্ত জ্ঞানগর্ভ, চমৎকার, গুরুত্বপূর্ণ বয়ান আঁরা বেগ্গুনর উদ্দেশ্যে পেশ গরিগিয়ন। আল্লায় আঁরা বেগ্গুনরে সেই মোতাবেক আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই অনরার সামনে কোরআনে মজিদর উগ্গা আয়াত শরীফ তেলাওয়াত গরিগি এবং রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আহাদিসে মোবারকাত্তুন উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিগি। শুধু আয়াত এবং হাদিসে রসুলর সংক্ষিপ্ত অনুবাদতান গরিয়েরে ইনশাআল্লাহ এহনেই দোয়া অই যাইবো। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, "إنا نحن نزلنا الذكر", নিশ্চয় নিশ্চয় আমি আল্লাহ নিজেই জিকিররে ধীরে ধীরে অবতীর্ণ গরি। "وإنا له لحافظون", এবং আমি আল্লাহ নিজেই এই জিকিররে সমস্ত ষড়যন্ত্রকারী অলর ষড়যন্ত্রত্তুন, পরিবর্তনকারী অলর পরিবর্তনত্তুন আমি আল্লায় নিজ দায়িত্বে জিকিররে হেফাজত গরি। ইয়ান আল্লাহ প্রদত্ত ওয়াদা। জিকির মানি স্বাভাবিকভাবে আঁরা মনে গরি দে জিকির মানি লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আল্লাহ, ইনও জিকির। হাদিস শরীফত আছে, "أفضل الذكر لا إله إلا الله وأفضل الدعاء الحمد لله"। সবচেয়ে উত্তম জিকির অইয়্যে দে লা ইলাহা ইল্লাল্লাহ, সবচেয়ে উত্তম দোয়া অইয়্যে দে আলহামদুলিল্লাহ। কিন্তু কোরআনত বর্ণিত এই আয়াতর মইধ্যে যেই জিকিরর হতা হইয়্যে, ইয়ত জিকির মানি অইয়্যে দে কোরআন শরীফ। জিকির মানি কোরআন মজিদ। তইলে আয়াতর অর্থ অইয়্যে দে আল্লায় নিজ দায়িত্বে কোরআন মজিদ অবতীর্ণ গরিগিয়ে এবং নিজ দায়িত্বে কোরআন মজিদর রক্ষণাবেক্ষণ গরিবো। নাজেল গরিগিয়ে দে হনে? মাতো না, হনে? আল্লায়। রক্ষা গরিবো দে আল্লায়। এহন প্রশ্ন অইয়্যে দে, আল্লায় যদি কোরআন নাজেল গরিগিয়ে দে অয়, আল্লায় যদি রক্ষা গরের দে অয়, তো এডে আঁরাত্তুন এদিন কোরআন রক্ষা গরিবল্লা মাদ্রাসা গরি, হেফজহানা গরি, ফরান দি ফেলা ফরেদ্দে। কোরআন তো আল্লায় নাজল গরিবো, কোরআন আল্লায় হেফাজত গরিবো। মলই অল মাদ্রাসা মাদ্রাসা গরি ফরান দি ফেলাদ্দে, হারন কি? আল্লায় কোরআন অবতীর্ণ গরিগিয়ে, আল্লাহ নিজেই কোরআন রক্ষা গরিবো, তবে কিয়র মাধ্যমে রক্ষা গরিবো? আল্লাহর ঘর কাবা শরীফ ভাঙিবল্লাই আবরাহা, ইয়েমনর গভর্নর আবরাহা যেত্তে হস্তি বাহিনী লই আইস্যে, আল্লায় এই আতি উনরে ধ্বংস গরিবল্লাই ফেরেশতা ব্যবহার ন গরে, ব্যবহার গরিগিয়ে দে আল্লাহর সৃষ্টি বস্তুর এক প্রকারর কিছু ফাকি এবং তারারে বোমা হিসাবে তারার ঠোঁডত এবং দুই ঠেঙত দিয়ে দে মুষর ডেইল ফান উগ্গো উগ্গো ফাত্তর। যুন আতির গাত ফইল্লে উতাইলে এদ্দুর হবর ন। উগ্গো মানুষর শরীলর মইধ্যে চুলকানি অইলে উতাইলে যেদ্দুর হবর অয়, মুষর ডেইল ফান উগ্গো ফাত্তর আতির গাত ফইল্লে ইতে হইত ফারিবো না। কিন্তু আল্লাহ কেন গরিগিয়ে? ألم تر كيف فعل ربك بأصحاب الفيل، ألم يجعل كيدهم في تضليل، وأرسل عليهم طيرا أبابيل، ترميهم بحجارة من سجيل، فجعلهم كعصف মাকুল। সূরাতুল ফিল, ইবা সাক্ষী। এই আবরাহার আতি হস্তি বাহিনী, এই আবরাহার যুন আতি আইন্নিল আল্লাহর ঘর ভাঙিবল্লাই, উনর গাত মইধ্যে, শরীলত মইধ্যে মুষর ডেইল ফান ফাত্তর উন ফরি কি অবস্থা অইয়ে দে? বুলডোজার দি ডলি ফেলাইলে এই অবস্থা ন অইবো? কাআসফিম মাকুল কেনগরি বুঝাইয়ুম আঁই? আঁরার দেশর মইধ্যে গরু খের হাই দে, খের চাবাইতে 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 হদিন খেরর চুইস্যা গালত দি ফরি যাগই। খিয়াল গরি গিয়ন না? আসফে মাকুল মানিলে। এন মাইর দিয়ে দে আল্লায় কি দি? উগ্গো ফাত্তর দিয়েরে এত বড় আতি চুইস্যা বানাই ফেলাইয়ে দে আল্লায় মুহূর্তর ভিতর। আল্লাহর ঘররে আল্লায় হেফাজত গরিগিয়ে, ব্যবহার গরিগিয়ে দে এক প্রকারর হদুন ফাকি। এহন আল্লাহর কোরআনরেও আল্লায় হেফাজত গরিবো। কি ব্যবহার গরিবো? কিছু মানুষর জাগা ব্যবহার গরিবো, কিছু মানুষর শ্রম ব্যবহার গরিবো, কিছু মানুষর অর্থ ব্যবহার গরিবো, আর কিছু মানুষর ফুরা জীবন্নান ওয়াকফ গরি লই তারার মাধ্যমে এই যে আজিয়া দেশর শীর্ষস্থানীয় মুরব্বি অলর হাতর মাধ্যমে ছাত্র অলে ফাগড়ি লইয়ে, উগ্গো ফরি। এনে লাগেদ্দে হদিন সদস্য টিঁয়া অইবো দেরি। ইবার দাম এনে সদস্য দনত্তুন লাগেদ্দে। এই যে ছাত্র অলরে আজিয়া দস্তারবন্দি গরিগিয়ে, এনর অর্থ কি? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة، ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل بهذا؟ أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরিগিয়ে, সেই অনুযায়ী আমল গরিগিয়ে, কোরআন ফরি আমল গরইন্না হাফেজ, কোরআন ফরি আমল গরইন্না আলেম, তারার মা বাফরে কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিন কেমন সম্মানিত গরিবো, ইয়ান বুঝিলে অনর উগ্গুয়া সন্তান অইলেও কোরআনর হাফেজ বানানি আইবো, উগ্গুয়া সন্তান অইলেও কোরআনর আলেম বানানি আইবো। আল্লাহর পয়গম্বরে বয়ান ফরমার, কিয়ামতর ময়দানত যারা কোরআন ফড়ি আমল গরি গিয়ে, তারার মা বাফ দুনুজনরে এমন উগ্গা তাজ পরিধান গরাইবো, মুকুট পরিধান গরাইবো, পাগড়ি পরিধান গরাইবো। আল্লাহর পয়গম্বরে বয়ান ফরমার, ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل بهذا؟ أو كما قال النبي عليه الصلاة والسلام. কিয়ামতর ময়দানত ওই হাফেজে কোরআন, ওই আলেম, যারা কোরআন ফড়ি কোরআন মতো আমল গরি গিয়ে, তারার মা বাফরে এমন এক তাজ পরিধান গরাইবো, যেই তাজর আলো সূর্যের আলোর চাইতেও কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। جس شخص کی اولاد ہوئے حافظ قرآن، جس شخص کی اولاد ہوئے حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں، جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، فردوس معلیٰ میں مکاں اپنا بنایا، 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ কিয়ামতর ময়দানত কোরআন ফড়িয়ে দে ইবার মা বাফরে যদি এমন সম্মানিত গরা যায়, পয়গম্বরে বয়ান ফরমার, فما ظنكم بالذي عمل بهذا، যারা ফড়িয়েরে আমল গরি গিয়ে তারারে কেন সম্মানিত গরিবো আল্লাহ। এতল্লাই আল্লায় কিয়ামত পর্যন্ত এই কোরআনর হেফাজত, সংরক্ষণ, রক্ষণাবেক্ষণ আল্লায় গরিবো। কিয়র মাধ্যমে গরিবো? হাফেজে কোরআন অলর সিনার মাধ্যমে কোরআনর শাব্দিক হেফাজত গরিবো, আলেম অলর সিনার মাধ্যমে কোরআনর শব্দ এবং অর্থ উভয়ানর হেফাজত, রক্ষণাবেক্ষণ গরিবো। এতল্লাই আল্লায় কোরআনর হেফাজত গরিবো মানি কিয়ামত পর্যন্ত কোরআনর এই প্রতিষ্ঠানর মাধ্যমে মুসলমান অলর সন্তান অলর, বাছাইকৃত সন্তান অলরে কোরআনর হাফেজ আলেম বানাই এই কোরআনর রক্ষণাবেক্ষণর কাজ আল্লায় আঞ্জাম দিবো। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনর উগ্গুয়া সন্তান অইলেও কোরআনর হাফেজ বানো, উগ্গুয়া সন্তানরে কোরআনর আলেম বানো। কোরআনর এলম যিয়ান আছে, ইয়ান অইলদে পৃথিবীর সর্বশ্রেষ্ঠ এলম। আঁর আগদি হারুন ইজাজ সাবে হইয়্যে অনরারে, এলমর লাইন দুই ডইল্যা, উগ্গুয়া জাগতিক লাইন আর উগ্গুয়া ওহির লাইন। ওহির লাইন যিবা আছে, ইবা পৃথিবীর সর্বশ্রেষ্ঠ এলম। কেনে? জাগতিক লাইন যিবা আছে, ইবা এম্মিক্কা যায় দে। পৃথিবীর সর্বপ্রথম যিবা মেট্রিক ফাস, ইবার উস্তাদ অইবো দে কি ফাস? নাইন ফাস অওয়া ন ফরিবো না? কিয়ল্লা ইয়া, ইবার আগে যদি আর মেট্রিক ফাস ন থাকে, তইলে যিবা সর্বপ্রথম মেট্রিক ফাস গরি গিয়ে ইবার উস্তাদ অইবো দে নাইন ফাস, এম্মিক্কা। আর কোরআনর এলম ইন যত অত উঅর মিক্কা যাইবো দে। আঁই হাত্তু ফরগি, ইবা হাত্তু ফরগি, এন গইত্তে গইত্তে যাইতে যাইতে সাহাবায়ে কেরাম ক্রস গরি আল্লার রসুল আল্লাহর রসুল ফইয্যন্ত গেলে এবার সুজা আল্লাহ ফইয্যন্ত। সুবহানাল্লাহ। তই হদ্দে হুজুর, ইঞ্জিনিয়ারিং, তারফরে ডাক্তরি, ইন এলম নয়, ইন এলম, ইন কোরআনর এলমর ধারে হাছে যাই ন ফারিবো। কিয়ল্লাই? ইন শুধু মানুষে শিকে দে নয়, ইন আল্লায় বউত ফ্রাণী অলরে শিকাইয়ে, ন শিকায়? আফদ্দো বেজি হইজ্জা বাজিলে, বেজি জিতিগা যাগই, আফকা উডি যাগই, আফর বিষে বেজিরে হাম কা ন গরে? আফদ্দো বেজির হইজ্জা ন দেহ? আরে জিতে দে হন? কিয়া? আফে যদি তার বিষাক্ত জিনিস ইন যদি বেজির ভিতর ঢুকাই দিলে বেজি তো মরি যাগই ন অইতো। কিন্তু বেজি গরে কি? আফল্লা গড় মড় চলে দে এত্তে, এন উগ্গা গাছর ফাতা ইতে আনিয়েরে জাগাত রাহে, বেকুইস্যা যদি আফে ইতারে টক্কর দিয়ে দে, দুঁরি যাইয়েরে ফাতা ইবা হাইয়ে। ইতে জানে দে ফাতা ইবা হাইলে আফর বিষ ইন ফানি অই যাইবো। তইলে ডাক্তরি ইয়া, ডাক্তর অমল ঘোষে জাইন্নে দে, নাকি বেজিয়েও জাইন্নে? তো ডাক্তরি বিদ্যা ইন তো বেজিয়েও জানে। ইঞ্জিনিয়ারিং গরি চঅ চাই, তুঁই ইঞ্জিনিয়ার অইয়েরে বিরিজ যিবা বানাইয়্যো উদ্বোধনর আগে ভাঁই যারগই। ন? আর ফিঁয়েরগারে যে ইঞ্জিনিয়ারিং গরি আল্লায় দিয়ে, এন 107 নম্বরর তোয়ানদ্দো হাজুর গাছ ভাঁইয়েরে মেডিত ফেলাই দিয়ে দে ফিঁয়েরগার ঘর ন ভাঙে। দেইক্যো নি? এতল্লা জাগতিক লাইনর যত প্রকারর জ্ঞান বিজ্ঞান আছে, ইন বেগ্গিন ফশু ফাকিরেও আল্লায় দিয়ে, ফিঁয়েরগারেও দিয়ে, বেজিরেও দিয়ে, কিন্তু কেবলমাত্র শুধুমাত্র কোরআনর এলম, ইন আল্লায় মানুষ অলর ভিতর বাছাইকৃত গরি আল্লাহর নির্দিষ্ট কিছু বন্দার সিনার মাধ্যমে কিয়ামত পর্যন্ত এই কোরআন ইবারে আল্লায় হেফাজত গরিবো। সুবহান। কেনগরি হেফাজত গরিবো? হদ্দে কিছু মানুষর জাগা ব্যবহার গরিবো। অক্কল কিয়ার জাগাত মইধ্যে কোরআনর এলম ফরাফরি নয়, ইন জাগা বাঁচে। অক্কল কিয়ার টিঁয়া কোরআনি হাজত ব্যবহার নয়, টিঁয়ায়ও জাগা বাঁচে। বউত কিয়ারে আল্লায় টিঁয়া দিয়ে, ইতার টিঁয়া দি সিনেমা অর। বউত কিয়ারে টিঁয়া দিয়ে আল্লায়, ইতার টিঁয়া চুর ডাহাইতে হার। কিন্তু আর কিছু আল্লাহর বন্দারে আল্লায় আর্থিকভাবে সচ্ছলতা দান গরিয়ে, ফইসা হরির মালিক বানাইয়ে, ইবার ফইসা দিয়েরে কোরআনর খেদমত অর। এইল্লা অনেক মানুষ আছে। বউত মাইনষরে জাগা দিয়ে, ইবার জাগার মইধ্যে দলীয় অফিস বাঁধের, ক্লাব বাঁধের, মার্কেট বাঁধের। আর কিছু মাইনষর জাগারে আল্লায় এন ভাবে কবুল গরিয়ে দে, ইবার জাগাত মইধ্যে আল্লায় আল্লাহর কোরআনর তালিম দের। সুবহানাল্লাহ। এতল্লাই কোরআনরে কিভাবে হেফাজত গরিবো আল্লায়? কিভাবে হেফাজত গরিবো? কি জাগা ব্যবহার গরিবো, কিয়ার শ্রম, কিয়ার অর্থ ব্যবহার গরিবো, আর কিছু মানুষর ফুরা জীবনান ওয়াকফ গরি লই যাইবো। 6 বছর অইতে মাদ্রাসাত ঢুকিয়ে দে, চোখর ভোঁর তো ফাগি গিয়ে অইছে মাদ্রাসা। ইবা আর বাইর ন অয়, ফুরা জীবন গিয়ে এলমর খেদমত গইত্তে গইত্তে। এবার আঁই তো অনারা যারা এডে আইস্যি, শেষ মেসেজ অইয়ে দে, আঁই হন জাগাত ব্যবহার অইয়ুম? আঁই কি জাগাত ব্যবহার অইয়ুম, নাকি শ্রমত ব্যবহার অইয়ুম, নাকি টিঁয়া ফইসাত ব্যবহার অইয়ুম, নাকি আঁর ফুরা জীবনর কিছু সময় কোরআনওয়ালার ফোঁয়ারে হাডাইয়েরে নিজর জীবনরে ধইন্য গরি গিয়ুম, ইয়ান যার যারগান তেতে আঁরা সিদ্ধান্ত লইয়ুম। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন হঅ। মারকাজুত তালিম ওয়াত তারবিয়ার এই আজিয়ার দস্তারবন্দি অনুষ্ঠানত্তুন প্রত্যেকজনর হাছে এক্কান, বিশেষ গরি পর্দার আড়ালে অবস্থানরতা মা বইন অলর হাছে এক্কান মেসেজ, বার্তা, পয়গাম ফোঁছাইয়ুম, অনর উগ্গুয়া সন্তানরে কোরআনর হাফেজ বানন, ন ঠকিবান অনে। অনর সন্তান কোরআনর হাফেজ অইয়ে মানি আল্লাহ পাক রব্বুল আলামিনে অনরে যেই আমানত দিয়ে, আমানত ইয়ানরে যথাযথ স্থানত অনে ব্যবহার গরিবো, যথাযথ স্থানত। অনে ন ঠকিবান ইনশাআল্লাহ। উগ্গুয়া উগ্গুয়া ফোয়ারে কোরআনর হাফেজ বানন, উগ্গুয়া উগ্গুয়া ফোয়ারে কোরআনর আলেম বানন। আলহামদুলিল্লাহ, আগে এক সময় বেশি কঠিন আছিল, এহন এমন ভাবে কোরআনি শিক্ষার বিস্তার, এমন ভাবে কোরআনি শিক্ষা প্রচার প্রসার চলেদ্দে, মানুষ অলে কোরআনর খেদমতরে এমন ভাবে আপন গরি লইয়ে দে, জাগায় জাগায় এই কোরআনর প্রতিষ্ঠান নাই দে, এইল্লা হনো এরিয়া, হনো জাগা বাংলার জমিনত আছে বুলি মনে নয়। এনে 1 মাইল ফর ফর, 1 কিলোমিটার ফর ফর, এব্বেরে জাগা ন ফাইলে কম আজ কম ভাড়া ঘরত অইলেও আল্লাহর কোরআনর তেলাওয়াত চলে। আলহামদুলিল্লাহ, ইয়ান মুসলমান অলর সৌভাগ্য। আল্লাহ কিয়ামত পর্যন্ত এই কোরআনর হেফাজতর কাজ সুন্দরভাবে, সুশৃঙ্খলভাবে যেই যেই জাগাত কোরআনর খেদমত চলের, আল্লাহ বেগ্গিনরে কবুল গরক, বেগ্গুনে হঅন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد. كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إنك عفو كريم تحب العفو فاعف عنا. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা কিছু গুনাহগার গোলাম, মারকাজুত তালিম ওয়াত তারবিয়ার বার্ষিক মাহফিল দস্তারবন্দি সম্মেলন শেষ গরি অনর হাঁছে ছোড ছোড নিষ্পাপ কোরআন ফরইয়া মাসুম তালেবে এলম অল লই, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আজিয়ার দিন অইতে লইয়েরে এই ফইয্যন্ত যেদুগ্গুন উলামায়ে কেরাম অলে নসিহত পেশ গইরগে আল্লাহ, আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান ফরমা। আয় আল্লাহ, মারকাজুত তালিম ওয়াত তারবিয়ারে কবুল ফরমা, কোরআনর মারকাজ হিসাবে কবুল ফরমা। এই মারকাজর উসিলায় আতরাফর প্রতিটা ঘররে কোরআনর ঘর বানাই দেন আল্লাহ, হাফেজে কোরআনর ঘর বানাই দেন আল্লাহ, আলেমে কোরআনর ঘর বানাই দেন আল্লাহ। আয় আল্লাহ, যেদুগ্গুন ছাত্র অলে পাগড়ি ফাইয়্যে, আয় আল্লাহ, অনর কোরআনরে সিনাত মইধ্যে ধারণ গইরগে, বেগ্গুনরে জগৎবাসা হক্কানি রব্বানি আলেম হিসাবে কবুল ফরমা, বেগ্গুনর অভিভাবক অলরে কবুল ফরমা। এই মাদ্রাসার প্রতিষ্ঠা লগ্ন অইতে এই ফইয্যন্ত যারা যেভাবে সহযোগিতা গইরগে, বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমা। মসজিদে বেলালরে কবুল ফরমা। আয় আল্লাহ, আঁরা যেদুগ্গুন মানুষ হাজির অই, আঁরার ভিতর অনেক অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে। হন অবস্থাত আছে ন জানি মাওলা। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, যারার কবরর বাসিন্দা গিয়ে কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আজিয়ার এই বার্ষিক মাহফিল উপলক্ষে যে যেভাবে সহযোগিতা গইরগে, দেশত্তুন বিদেশত্তুন যে যেভাবে সহযোগিতা গইরগে, অনেকে দোয়া চাইয়্যে, প্রত্যেকর দিলর মনর সমস্ত মুবাহ হাজাত ফুরা ফরমা, মুশকিলাত আসান ফরমা, কর্জদার অলর কর্জ আদায় গরিবার ইন্তজাম ফরমা। আয় আল্লাহ, মিথ্যা মামলাত ফাঁসি গিয়ে দে মানুষ অলরে নিঃশর্তভাবে খালাসির ইন্তজাম ফরমান আল্লাহ। আয় আল্লাহ, মারকাজুত তালিম ওয়াত তারবিয়ার এই মেহনতরে কবুল ফরমা, উস্তাদ অলরে কবুল ফরমা, উস্তাদ অলর মেহনতরে কবুল ফরমা। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, আঁরা বেগ্গুনরে মৃত্যুর বিছানত ইজ্জতর ফয়সালা গরিগন আল্লাহ, খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.